నమస్కారం. తెలుగు DriveSpark ఛానల్ కి స్వాగతం. భారతీయ వాహన తయారీ దిగ్గజం టాటా మోటార్స్ దేశీయ మార్కెట్లో కొత్త టాటా ఆల్ట్రోజ్ DCEను విడుదల చేసింది. ఈ కొత్త వేరియంట్ ప్రారంభ ధర 8,09,000 రూపాయలు కాగా టాప్ ఎండ్ మోడల్ ధర 9,89,000 రూపాయలు. టాటా ఆల్ట్రోజ్ DCE యొక్క బుకింగ్లు కూడా ప్రారంభమయ్యాయి. ఆసక్తి గల కస్టమర్లు 21,000 రూపాయలు అడ్వాన్స్ చెల్లించి కంపెనీ వెబ్సైట్ లో లేదా అధికారిక డీలర్షిప్లలో బుక్ చేసుకోవచ్చు. ఈ నెల చివరి నాటికి డెలివరీలు ప్రారంభమవుతాయి. టాటా ఆల్ట్రోజ్ DCEలో DCE అంటే డ్యూయల్ క్లచ్ ఆటోమేటిక్ అని అర్థం. ఇప్పటి వరకు టాటా ఆల్ట్రోజ్ కారు కేవలం మాన్యువల్ గేర్ బాక్స్ ఆప్షన్ లో మాత్రమే లభ్యమయ్యేది. అయితే ఇప్పుడు ఇది ఆటోమేటిక్ వెర్షన్ లో కూడా అందుబాటులోకి వచ్చేసింది. కొత్త టాటా ఆల్ట్రోజ్ DCE ఆటోమేటిక్ వెర్షన్ ను కంపెనీ XM ప్లస్, XT, XZ ప్లస్ అనే 4 వేరియంట్లతో పాటుగా 2 డార్క్ ఎడిషన్లలో కూడా విడుదల చేసింది. టాటా మోటార్స్ ఈ ఆటోమేటిక్ కారును డౌన్ టౌన్ రెడ్, ఆర్కిడ్ గ్రే, అవెన్యూ వైట్ మరియు హార్బర్ బ్లూ కలర్ తో పాటు కొత్త ఒపేరా బ్లూ కలర్ ఆప్షన్ లో కూడా తీసుకువచ్చింది. ఆల్ట్రోజ్ ఆటోమేటిక్ కారులో ఉపయోగించిన గేర్ బాక్స్ ఒక ఆధునిక డ్యూయల్ క్లచ్ ట్రాన్స్మిషన్ అని, ఇది ప్రత్యేకంగా భారతీయ వినియోగదారుల కోసం రూపొందించబడిందని కంపెనీ అధికారికంగా తెలిపింది. కొత్త టాటా ఆల్ట్రోజ్ DCEలోని ఫీచర్ల విషయానికి వస్తే ఇందులో ప్రీమియం లెదరెడ్ సీట్లు, ఆటో హెడ్ ల్యాంప్లు, హార్మాన్ బ్రాండ్ కి చెందిన 7 ఇంచెస్ టచ్ స్క్రీన్, 7 ఇంచెస్ TFT డిజిటల్ ఇన్స్ట్రుమెంట్ క్లస్టర్, రియర్ ప్యాసింజర్ల కోసం AC వెంట్స్ మరియు IRA కనెక్టెడ్ ఫీచర్లు వంటివి ఉన్నాయి. టాటా ఆల్ట్రోజ్ యొక్క DCE వెర్షన్ లో వెట్ క్లచ్ విత్ యాక్టివ్ కూలింగ్ టెక్నాలజీ, మెషిన్ లెర్నింగ్, షిఫ్ట్ బై వైర్ టెక్నాలజీ, సెల్ఫ్ హీలింగ్ మెకానిజం మరియు ఆటో పార్క్ లాక్ వంటి అనేక సెగ్మెంట్ ఫస్ట్ ఫీచర్లు ఉన్నాయి. ఈ ఆటోమేటిక్ గేర్ బాక్స్ కంపెనీ యొక్క 1.2 లీటర్ రెవోట్రాన్ పెట్రోల్ ఇంజన్ తో జత చేయబడి ఉంటుంది. ఈ ఇంజన్ గరిష్టంగా 109 bhp పవర్ మరియు 140 Nm టార్క్ అందిస్తుంది. కొత్త టాటా ఆల్ట్రోజ్ DCE వేరియంట్ ఆటో పార్క్ లాక్ ఫీచర్ తో కూడా వస్తుంది. ఈ ఫీచర్ యొక్క ఉపయోగం ఏమిటంటే, ఒకవేళ కారు స్విచ్ ఆన్ చేయబడి ఉండి బ్రేక్ మరియు యాక్సిలరేటర్ ఉపయోగించబడినప్పుడు, అలాగే డ్రైవర్ వైపు సీట్ బెల్ట్ తొలగించబడి ఉన్నప్పుడు మరియు డ్రైవర్ సైడ్ డోర్ ఓపెన్ చేయబడి ఉన్నప్పుడు కారు లోపల హ్యాండ్ బ్రేక్ ఆన్ చేయకపోయి ఉన్నా సరే ఇది కారు యొక్క కదలికను నిరోధిస్తుంది. కొత్త టాటా ఆల్ట్రోజ్ DCE వేరియంట్ ఆర్టిఫిషియల్ ఇంటెలిజెన్స్ తో కూడిన సరికొత్త సాఫ్ట్వేర్ తో వస్తుంది. ఇక సేఫ్టీ ఫీచర్స్ విషయానికి వస్తే ఈ కారులో 2 ఫ్రంట్ ఎయిర్ బ్యాగ్లు, ABS విత్ EBD, ఆటో హెడ్ ల్యాంప్లు, కార్నర్ స్టెబిలిటీ కంట్రోల్, యాంటీ గ్లేర్ ఇన్సైడ్ రియర్ వ్యూ మిర్రర్, క్రూయిజ్ కంట్రోల్, ఇంజిన్ ఇమ్మొబిలైజర్, రివర్స్ పార్కింగ్ సెన్సార్ మరియు కెమెరా, అంతేకాకుండా హై స్పీడ్ అలర్ట్ సిస్టమ్ వంటి సేఫ్టీ ఫీచర్స్ ఇందులో ఉన్నాయి. ఈ విభాగంలో టాటా ఆల్ట్రోజ్ 5 స్టార్ సేఫ్టీ రేటింగ్ కూడా పొందింది. ఫ్రెండ్స్, ఈ వీడియో మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి. తెలుగు DriveSpark ఛానల్ సబ్స్క్రైబ్ చేయండి.